근데 우리 언니는 내가 그 사람한테 조금 힘들 때 기댈 수 있고 그 사람도 나한테 힘들 때 기댈 수 있는데 그 사람은 남자니까 내가 무조건 기대야 된다는 생각이 많단 말이야. 아, 여보세요? 여보세요? 네. 예, 안녕하세요. 전볼레TV입니다. 네, 안녕하세요. 네, 당첨 문자 받으셨죠? 네, 네, 알겠습니다. 쌤 바꿔드릴게요. 네. 네. 네, 여보세요? 네, 안녕하세요. 네, 안녕하세요. 어디 사세요? 여보세요? 네, 네, 올해 54살이라고 하셨고요. 네. 네, 우리 언니 하시는 일이 지금 네. 집에 계세요? 제가 네, 40대 초반에 네, 가게를 이제 회사를 다니다가 가게를 했는데 네, 하자마자 몇 개월 안 돼서 불이 났어요. 네, 그리고 그 일을 계기로 계속 제대로 풀리는 게 없이 뭐 좀 될 것 같다가 안 되고 뭐 이런 식으로 해서 일이 제대로 잡혀 있는 게 아니라 네, 그냥 정식으로 할 수 있는 일이 아니고 그냥 그 파트로 할 수 있는 그런 일들만 하고 있어요. 그러니까 그냥 놀고 있는 거는 쉽게 말하면 알바식으로. 네, 네. 제가 얘기하는 건, 제가 말씀드릴 수 있는 거는 우리 언니가, 네, 네, 자신감도 없고, 네. 본인은 할 수 있을 것 같고 하고자 하려고 한다고 노력은 하고 있는데, 네. 내가 봐서는 우리 언니 세상을 뚫고 나가지 못한다 그래. 세상을 뚫고 나가야 되는데 뭐가 그렇게 무서워요? 무섭다. 뭐가 무서운지는 응? 모르겠어요. 뭐가 막고 있나요? 뭐가 막고 있어? 그냥 제가 막고 있는 건가? 언니 스스로가 있잖아요. 내가 뚫어야 되는데, 네, 내가 뭔가가 막고 있는 것 같고, 나는 내가 하는 일에 있어서 안 되는 것 같고, 네. 내가 하려고 하는 일마다 다 안 되는 거 보면 조상이 막고 있는 것 같고, 신이 막고 있는 것 같고, 사람들이 나를 싫어하는 것 같고, 다 안 되는 것처럼 다 막고 있다고 생각을 한다고. 그러니까 점점 자신이 없어지잖아. 그래도 저는 자신 있다고 생각하고 여기저기 일을 밀어붙이는데도 언제쯤 그러면은 그러니까 제가 보기엔 언니 네. 이런 점수 잘 보세요. 어디 다니시는 데 있거나? 아니요. 음, 그냥 네. 인터넷으로 궁금해서 조금씩 보고 그 정도만 하지 다니진 않아요. 다니진 않으세요? 네. 그러시다고 하면, 네. 제가 이제, 저희 같은 데 오면은 무료로 해줄 수 있는 거는 아니니까, 제가 뭐라고 말씀은 못 드리겠는데요. 대구에 계시다고 하니까 말씀을 드릴게요. 네. 우선, 만약에 쉬는 날이 있거들랑, 산에 가셔서 절 있잖아요. 가까운 절에 가셔서요. 네. 산신각에 가서 절 3번 하시고요. 네. 대웅전 가셔서 절 3번 하시면서, 네. 물론 사람이 살면서 언니, 내가 내 자신감 없이는 어떻게 살겠어요. 근데 제가 말하는 언니 자신감이라는 건 뭐냐면, 네. 우리 언니가 내가 하고자 하는 일에 있어서, 네. 머리는 있는데 꼬리가 없다는 얘기야. 분명히. 지금 언니 나랑 얘기하면서 저 자신감 있어요, 용기 있어요 라고 얘기하는데요. 네. 제가 봐서는 그렇지가 못하다 그래, 우리 할머니가.
응? 그냥 내가 잘해야지. 뭘 잘해야지는 모르면서 네. 그냥 내가 최선을 다해서 잘해야지만 생각하고 있어. 맞아요, 맞아요. 응? 그럼 뭘 잘해? 그냥 최선을 잘해 어. 하고 있는 거에 최선을 다하자 이런 생각을 늘 하고 어. 있어요. 그러니까 우리가 무슨 일이든지 두서가 있어야 되는데 쉽게 말하면 네. 두서가 없이 내가 무조건 잘해야지만 하면 뭘 잘할 거냐고. 그러면 전 무슨 일을 하면 응? 괜찮을까요? 우리 언니가 여지껏 한 일이 뭐예요? 인간 열업한 거잖아. 장사했다면서요. 네네네. 응? 그러면 우리 언니 사람들한테 네. 판매하는 거나 사람들을 상대하는 건 편하실 거 아니에요. 네. 그죠? 그러면 지금이라도 언니가 지금 품목을 하시는 일을 갑자기 뭐 내 일을 할 수 있는 건 아니잖아. 파트별로 하는 거니까. 네. 그러니까 파트별로 하는 것도 좋지만 올해는 네. 파트별로 뭐 예를 들어서 4시간, 5시간, 3시간 그렇게 하지 마시고 네. 직장으로 자리를 잡아보세요. 길게. 그게 잘 안 돼서 저도 이제 그거를 목표로 해서 하는데도 이제 네. 나이도 있고 이러니까 그냥 아예 내 거를 할까 이 생각도 지금 아니요, 올해는 하지 마세요, 언니. 언니 하셔도 네. 56, 57 정도 돼야지 내 거 해야지 언니 그나마 저기 하지. 올해 해봐야 언니 소용 하나도 없어. 또 실패해. 올해 하시면 안 돼요. 네. 그러니까 언니가 마지막으로 내 거를 하겠다라는 마음을 먹으신다고 하면 네. 올해는 남의 일에서 언니 지금 무슨 일 하고 있는데요? 똑같아요. 그냥 장사를 하고 아니, 그러니까 장사를 하고 있는데 품목이 있을 거 아니야. 옷이요, 옷. 옷. 네. 패션 쪽. 그러면 그 옷에 있어서 옷가게 하는 거잖아요. 그럼 네. 내가 옷을 보는 시선을 보고 옷을 네. 어떤 옷을 보는지 요새는 언니 옷도 사람들이 고급스러운 옷을 보지 싸구려 같은 옷 안 보잖아요. 네, 맞아요. 일단 뭐 이런 얘기 하면 안 되지만 사람들도 눈이 높아지고 저도 정말 면티 같은 거 싼 거 아닌 이상 한 번 입을 거 아닌 이상은 이쁜 거 사 입으려고 그러고 좋은 거 사려고 그러잖아요. 네. 비싸더라도. 네. 그죠? 네. 그러니까 다들 명품 하는 거 아니야. 네. 그러니까 그런 시선을 언니가 배워야 되고, 네. 눈을 볼 줄 알게 띄워야 되고 공부를 해야 되는 거고요. 네. 응? 그거를 언니 내가 나이가 있어서 그게 아니라 언니가 지금도 공부를 하셔야 된다는 얘기야. 네. 그런 걸 어떻게 공부해요? 그건 언니 잡지책 보고 명품이 어떻게 나오고 패션이 어떻게 흘러가고 올해 트렌드가 올해 언니 트렌드가 포켓이 많은 거 아시죠? 옷. 네. 저기 골반이 낮은 거 아시죠? 네, 그쪽으로 변해가고 있어요, 다시. 바지 타이트한 거 아시죠? 그건 좀 돼야 될 것 같은데, 그래도 그거를 내놓더라고요, 타이트한 걸. 그러니까요. 그러니까 그런 식으로 올해 옷이 다 타이트하면서 다 작아져요. 네. 그러니까 그런 것들도 공부하시면서 그런 패션에서 어떤 옷이 되고 옛날 게 다시 나오고 그런 거를 공부하시면서 내가 나이가 있으니까 그걸 못해요, 안 해요. 그게 아니라 그런 식으로 공부하시면서 내 걸 할 거를 준비를 하시라는 얘기예요. 그러면서 네. 그거에 맞는 뭐 옷과 액세서리 한두 개씩 하면서 고급스럽게 남들이 안 하는 거를 추구하시면서 네. 보는 시선을 키우면서 남이 안 찾는 거를 내가 찾으면 네. 나만의 고객이 생길 거고 나만의 매니아층이 생길 거고요. 네, 맞아요. 그러다 보면 언니가 성공을 하게 될 거고요. 네. 그러니까 그거를 올해 내년에는 키우셨으면 좋겠어요.
응? 지금 섣부르게 내가 나이도 있고 하니까 파트타임으로 일하기 힘들고 직장을 구하기 힘드니까 내가 이걸 못하겠다라고 생각하지 마시고, 응? 네, 네, 올해 내년에는 내가 이거를 조금 배워서 어떻게 하고 어디 가면 이게 좋고 어디 가면 이게 좋으니까 네. 이걸 조금 내가 배워봐야 되겠다라고 조금 시선을 조금 넓혔으면 좋겠어요. 시선을 넓혀서. 네. 그러면은 혹시 그 일은 그렇고요. 네. 제가 결혼 후는 완전히 없을까요? 결혼은 언니가 눈을 보고 있는데 무슨 결혼은 보고 있어요. 눈을 보고 있는 게 뭐예요? 언니가 이것저것 생각이 많고 네, 따지는 게 많은데 무슨 저기가 있냐고. 따지는 게 많아요. 음. 음, 그리고 이제 와서 이 나이에 언니 결혼한다고 해도 네, 남자 만나서 편안하게 살아야지 고생하면서 살 거예요? 음, 객관적으로 생각하면 언니가 나 스스로 생각했을 때 내가 결혼한다고 살면 내가 이 나이에 살면서 돈 없는 남자 만나가지고 내가 그렇게 살고 싶진 않을 거 아니야. 그러니까 그냥 언니 눈이 높아지잖아. 그 선생님이 보시기에는 네. 내가 그냥 그냥 친구 만났으면 좋겠어요. 친구. 친구, 음. 친구 만나고, 친구로 만나고, 그냥 계속 혼자 있는 거 네, 하나. 친구로 만나다가 네, 정말 좋아지면 그때 만나셨으면 좋겠다고. 아직은 언니 자체도 흔들리고 있는데 누군가를 같이 언니가 더불어서, 언니가 그 사람을 기댄다고 생각하지 마시고요. 누군가를 언니가 보듬어 줘야 되는데 아직은 언니도 흔들리고 있기 때문에 누군가를 보듬어 주기에는 너무 힘들어요. 제가 줘야 되는 팔자군요. 아니, 그런 게 아니라 언니 결혼이라는 건 있잖아. 네, 내가 누군가의 짐이 되는 게 아니라 누군가와 같이 되는 거잖아요. 하나가 되는 거잖아. 네, 맞아요. 근데 우리 언니는 내가 그 사람한테 조금 힘들 때 기댈 수 있고, 그 사람도 나한테 힘들 때 기댈 수 있는데, 그 사람은 남자니까 내가 무조건 기대야 된다는 생각이 많단 말이야. 아, 그 얘기를 하는 거예요. 독립심이 없다는, 여지껏 언니 혼자 살았으니까 그런 마음이 더 클 거 아니에요. 맞아요. 남자가 있다면은 그런 사람이면 좋겠다라는 생각은 어느 정도 하고 있는 것 같아요. 그러니까 언니, 지금은 그냥 언니 일에 있어서 저기 하면서 언니가 친구처럼 연애하시면서 즐기셨으면 좋겠어요. 응, 즐겨서. 네. 아직 시운 내시면 젊잖아요. 응? 그잖아요. 네, 맞아요. 네. 알겠습니다. 네, 고맙습니다. 네. 네.